ป๊าด อันนี้พ่อซื้อมาเองหรือว่าอันที่ FC ซื้อมาให้คะเนี่ย ข้อยอยากอยู่แต่ว่าตาข้อยบ่เห็นหุงเลย โอ้ พ่อเฮ็ดบางๆ ก็ได้ดอก มันหนาโพด บางแล้วนี่ บางแล้ว บางแล้วบ่จ๊ะ ไม่ หมายถึงพ่อทำอันบางๆ ให้น้องไมค์ น้องไมค์จะกินโชว์ FC เนี่ย เออ อันเนี้ยไว้บางๆ บางๆ ให้ปุ๊บปั๊บไทย เออ แต่ว่าหนูไม่กิน หนูไม่กินอยู่แล้ว หนูไม่กินมาตั้งแต่เด็กแล้วค่ะ เออ นั่นดิ นั่นดิ เอา เนื้อตับหนูก็กินเหรอ ตับหนูไม่ค่อยกินค่ะ แต่ว่าถ้าเป็น ซอยจุ โอ้ เต๋อ โอ้ เอาเฮ็ดตอนน้อยๆ ให้น้องเนี่ยพ่อ เอาบางๆ แล้วพอแล้วมันกินกับแจ่ว พี่น้อง ป๊าด ตับน่ะ ตับน่ะ ตืด น้องไม้สิซอยจุค่ะ เป็นไงนะ น้องไม้มาวันแรกก็อาจจะกินซอยจุกับพ่อๆ คอนวอยเลย คือเขาคอนวอยไหนดอกสนุก ถ้าหนูกินซอยจุได้เนี่ย หนูเป็นขวัญใจคอนวอยเลยเนี่ย พี่น้อง ป๊าด น้องไม้เพิ่นสิกินซอยจุให้พี่น้องเบิ่ง เออ เอาที่มันบ่มีขาวๆ เดี๋ยวๆ เข้ากับอีหลาได้ดีเลยล่ะนี่เนี่ย ซอยจุนี่ ซอยจุหลัง เอ้ย ไต ไต ไม่กินมา เออ ตัวนั้นว่าไปเนาะ เออ อ้าว เออ กินหอดลูกคุ้มคน เสียงหยังจับจับก็ได้ยินเนี่ย เบิ่งแจ่วพี่น้อง อันนี้ก็ตัวนั้น อ่อมเนี่ย โอ้ กะสิน้อยปานนั้นก็ฟักเอา ป้าด พี่น้อง เพิ่นกินซอยจุไปนำ นี่ล่ะ คนผู้ดีตางาม บ่ว่าสิมากินซอยจุเนาะแม่เนาะ โอ้ สมัยนี้เพิ่นกินเป็นเบิดเด้ สมัยนี้เขาบ่ได้ คนกินได้ก็กินได้ บ่ได้เรียก โอ้ โถ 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 คนสุรินทร์บ่กินสุรา กินแต่เหล้าตัว กินแต่เหล้านี่ล่ะ นั่นเหรอ อีกผู้หนึ่งชื่อว่าไง แป้งจ้ะ แต่ว่าอย่า พลาด เลยดอกไม้นั่นเรียกเอา เบบี้ไม้ เออ แป้งเบบี้ไม้ แป้งเบบี้ไม้ เออ เพื่อนน่ะ เอ้ย เอ้ย นายนี่ เรียกกินเลยนะตัวนั้น นายคอนวอยกับนักดนตรีสาวหน่อยเด้ เออ นั่น ตอนนั้นงามน้องไม้หั่น น้องไม้ ตรงๆ เลยกลัวคนไทยงามกว่า ให้แม่ถือให้ พี่บ๊อบถือของ ภาพที่หลัง เอาไปเลย ผมนี่อยู่ใกล้ๆ กัน งานไปได้ของแม่ ก็มีเรา เออ พี่น้อง ออกกินไปนี่บ่ครับ บ่มีอันอีหยังดับคาวบ่จ้ะ ว้า สู บ่มีหยังดับคาวบ่จ้ะ ว่าซั่น กินเป็นอยู่บ่ล่ะลูก อันนี้ลูกเพิ่นเว้าม่วน โอ้ แม่ค่ะ เว้าเล่นเว้าม่วนซื่อ ๆ เว้าให้ทีมงานหัว เว้าเล่นเว้าม่วนค่ะ แต่จริงๆ น้องไม่ดื่ม เพราะว่าก่อนจะสมัครมา ตอนที่ เขากับอันซุ้มคอนวอยได้อยู่ท่านี่ น้องไม้ ลูกไม้แกเว้าม่วนชวนหัว กับลูกตุ๊บตับค่ะ จริงๆ แล้วหนูก็บ่ได้ดื่มนะจ๊ะ ไม่ ก่อนจะรับสมัครบอสบอกแล้วว่าไม่ให้ดื่ม เออ ขนลุก โอ้ คนผู้ดีตางามยังมานั่งกินซอยจุพี่น้อง กินเป็นเสือแม่ เป็นนะ คนบางหลายเด้ คนบางหลายเด้ ผู้ใดกินก็เป็นหลาย แม่นคนบางหลายเด้ แม่นมิ่งกินตาม ฮะ หนูกินบ่เป็นจ้ะพ่อ เบิ่งน้องคุยอีกแล้วพี่น้อง คุยอีกแล้วค่ะ คุยอีกแล้ว ว่าสิไปซื้อยาสูบเรื่องหัน ย่างนวด แซ่บเลยอ่ะ แจ่วก็แซ่บ ย่างเลยเซเว่นหน่อยย่างขึ้นมาคนที่เบิ่งหลาย แซ่บแซ่บมันรู้แล้วแซ่บขึ้นมาพอเนี่ย จะมา โอ้ย ไปเถอะ โอ้ย ไป เดี๋ยวนี้เอาคนไปทางรถไฟไปแล้วนะ ง่าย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  กินอีกเด้อ ว่าแต่เพิ่นแซ่บ เอากินอีกเด้อ พะนะเพิ่นว่า หิวเด้อเนาะ ทางรถไฟไป เอามาเศร้ามาตายเขาคนหิวเขา โอ้ย หิวติลูก หนูกินข้าวไม่ได้แล้ว โอ้ มันแซ่บ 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 เพิ่นว่ามันแซ่บ เพราะว่ามาครั้งแรกต้องได้กินอันนี้ก่อนใช่ไหม เพิ่นว่ามันแซ่บ มันหลายแล้ว ไปรถเหยียบวัดกันวะ นี่ล่ะ ไปเฮ็ดงานนี่ ไปรถเข้าไป เอารถคันนี้เข้าไปดูดิ ไปง่ายไปรถ ได้อะ ไปมันแดด มันไปแดด แซ่บแซ่บพุ่นล่ะ ถ้ากินนี่ 3 โมงแลงพอแล้ว แซ่บ กินนะ แซ่บอะ แซ่บจ้ะ กิน สามคำแล้วพี่น้อง เออ ดี๋ยวหนูย้ายหม่องก่อนสิไปกินใหม่ ต้องย้าย ที่ย้ายหม่องเนี่ยฮะ ต้องย้ายหม่อง เพราะว่ารถคันนี้จะเอาเข้าละ ไปเวที ไปขนของลงแล้ว เออ ขนของลงบ้าน เอาขึ้นแม่เยี่ยม ขึ้นหน้ารถแม่ แต่แซ่บ อันนี้พ่อซื้อมาหรือว่าอันที่เอฟซีซื้อมามื้อเช้าจ้ะ พ่อ อันที่เอฟซีซื้อมาหรือพ่อซื้อมาใหม่ อันนี้ซื้อเองครับ อ๋อ อันนี้ซื้อเอง หารเงินกันนี่บ่คะ แม่นๆ แล้วแต่แบบ คือคำใหญ่แท้ โอ้ย พ่อคือเฮ็ดคำใหญ่แท้อะ เนี่ย เพิ่นได้กินจังซี่ เออ อ๋อ ปกติคอนวอยกินแบบนี้ แม่น คำใหญ่ๆ แบบนี้ คำใหญ่ๆ อ๋อ คิดอยากจะเอามา มีลูกมาก็กินซอยจุ๊ก็เป็นแอดมินคนใหม่เลยค่ะ มีความรู้สึกยังไงน้องใหม่ ที่มาเห็น สนุกสนาน ที่หนูมาเห็นพี่ๆ พ่อๆ แม่ๆ คอนวอยเพิ่นนั่งเพิ่นอยู่เพิ่นกินแบบนี้ ซอยเนื้อนี่ ตรงนี้เลยเนี่ย ถ้าเป็นคนแบบสะอาดสะอ้านเนี่ยไม่กินนะ เพราะว่ามีฝุ่นมีหยังมันบ่แม่ แต่ว่าน้องใหม่กินได้นี่ ไม่มีปัญหาค่ะหนู สบายมากค่ะ เนี่ย อุ้ย ได้ใจเอฟซีแท้ว่า ได้ใจเอฟซีเลยแบบนี้ ไม่มีปัญหาค่ะ หนูกินได้ หนูอยู่ได้แบบนี้ สุดยอด แต่ว่าตอนนี้ปุ๊บปั๊บอยู่บ่ได้แล้วค่ะ กินเนื้อตำดัง สิได้ย่างหนีแล้วค่ะ ไปพ่อเอาไหมคะ จะค่ำ แจ่วแซ่บว่าซั่นค่ะพี่น้อง แจ่ว แจ่วแซ่บว่าแซ่บ แจ่วแซ่บว่าซั่นน้องว่า พี่น้องเป็นจังไดค่ะ ผ่านบ่ ผ่านบ่ น้องใหม่เป็นจังได ผ่านบ่ค่ะ สวย สวย ซอยจุ๊สามคำสี่คำ ลงทุนนะที่ย่าสาไทย ย้ายไป ย้ายไป ไป ไป บ่ไปเดี๋ยว โอ้ บุญของพ่อแห่งคำใหญ่ อันตอนใหญ่ๆ น่ะมันเป็นจังไดจ้ะ มันหยำยากบ่พ่อ บ่ มันขันบ่มีอันเอาขามันก็หยำ ไปถ่ายเวทีมาถ่าย เป็นพ่อใหญ่จูให้ ตอนนี้เราดู มันบ่ติดเหลืองดอกเด้นี่เนาะ ติดแดงบ่คะนี่ บ่ติดแดงดอก แม่นมัน เฮาบ่ได้ขาเป็นตูแหม เฮาเป็นแบบว่าซอยแล้ว โอ้ คำใหญ่ๆ เลยค่ะ เอื้อ เครื่องปรุงนะ กับอีสานเป็นเรื่องจะเครื่องโลก เดี๋ยวเฮาย้ายหม่องก่อนจ้ะพี่น้อง โอ้ย น้องใหม่เอานี่ขึ้น พี่ปั๊บขึ้นนี่ ใกล้เราเฮ็ดงานนั่งอยู่นี่เดี๋ยว น้องใหม่นะคะ แอดมินคนใหม่ สวยค่ะ น่ารัก ถือกล้องผู้ละสองสามเครื่อง ที่บ้านขาแม่ แซ่บว่าซั่น น้องใหม่ว่าแซ่บ แจ่ว แจ่วแซ่บ แจ่วแซ่บ พ่อๆ เพิ่นเฮ็ดเองเด้ เพิ่นเฮ็ดแจ่วเอง เพิ่นปรุงเอง ซอยจุ๊มันสิแซ่บบ่แซ่บ มันสิขึ้นอยู่กับอันนั้นแจ่วเด้ เนี่ย ซอยจุ๊มันสิแซ่บบ่แซ่บขึ้นอยู่กับแจ่ว แจ่วมันขมกว่านี้มันสิ เออ ลูกสาวขอใจ เนี่ย ฮู้ฮอดว่าแจ่วขมพร้อม อันนี้ดีกว่าเข้ามาไหนกันเลย ฝากพี่น้องเข้ากลุ่มด้วยเนาะค่ะ บัตรราคา 299 บาทค่ะพี่น้องเนาะค่ะ รายวัน 119 บาท กำลังสิใส่เสื้อผ้า รายวัน 119 บาทค่ะ ทักเข้าสาวน้อยเพชรบ้านแพงแฟนเพจเลยค่ะ มื้อแลงเนาะค่ะ พี่เพชรสหรัฐค่ะพี่น้อง ทักเข้าด่วนเลยค่ะ